কিতা অইছে? আমার ই তিনো জানোয়াররে ফাটাইলাম ডিম চাইরটা আনাত। ই ডিম চাইরটা আনাত গিয়া এগুন মরি গেলা না কিতা, দেই যাই চাই। বেয়াক্কলর বেয়াক্কল অকল। যদি তারারে ফালাতো নে। ওই, কিতা? তুমরারে দোকানো কুনবেলা ফাটাইছলাম আর অউ আইতরায় নি? আর তারারে ডিম আনাত ফাটাইলাম, তে ডিম দে চাই। ওই না আব্বা। অবায় দে, অবায়। সে আব্বা ডিম পাঠিবো। কিতা রে? তোরে ফাটাইলাম ডিম আনাত, তুই আলু লইয়া আইলে কেনে? আল্লাহ কে আছে, তুই আর মাতিস না। তোর মাতিতে কুনু সেন্স বুঝা যায় না। তুই ডিস্টার্ব কিতা লাগি রে? আমি তারে বার বার কইছি, তিনটা তিনটা ডিম লও। তারা লইছইন না। ইগিয়ে ইগুর লগে কিতা কানাকানি করে, আমারে কিচ্ছু পাত্তাও দেইন না তারা। তোরে কে কইছে তিনটা ডিম আনার লাগি? অউ নু, অউ নু তুমার 30 টেকা, অউ নেও। বল, বল, খালুয়া ভাই। আল্লাহ, আব্বা, আমি তারারে বুঝাইতে বুঝাইতে বুঝ পারইন না। আমি তারারে কইছি, আইও। তিনটা ডিম লইতাম। আমার তোর নাম ক? উ ই আ। এই, তোর নাম ক? উ ই আ। আরে, তোর নাম ক, আরে, তোর নাম ক, নাম। উ ই আ। উ ই আ, উ ই আ, উ ই আ। আরে, ইগুরে কিলা রাখতাম কামো? আল্লায় দিতে তো কম দিছইন না, তিন ফুয়া দিয়া থই দিছইন। এগে হুনে তে দেখে না, আর আগে দেখে তে হুনে না, আর যেগে হুনে এগে মাতিতে পারে না। আর পাইছইন বুড়া বেটা, কান্দো কুদাল দি ফাটাই দিলা বন্দো। আর বাড়িত তারা সারা দিন কেউ মেউ, কেউ মেউ। আইজ এক বাড়ি গিয়া তিনোটা উঠাইল। ইতা আওলাদ দি করতাম কিতা? যদিও বুড়া বয়স আবো জান কুটিয়া তেন তানরে খাওয়ানি লাগে। সোনাই বিবি, ও সোনাই বিবি, ও সোনাই বিবি। হেই, তোর মা কানো বে? তোর মা কানো? না তুমার অখান বাজার গেছে গি? কিতা বুঝতাম রে। ই কান্দস কি? জুত করি কস না তোর মা কানো? তার মানে তোরে নিছইন না, কানো গেছইন গি ফাকানিত? হুতিয়া গলিয়ানির বাদেও নিছইন না। তে হর, না তোর জুতা ফাটাই ফেলাই, তোর কানো নিতা। কানা অগে তো দোকান এখান বুঝে। ওই কানা, কানা রে। ও, ঠিক আছে, ও, ঠিক আছে। কিতা খুজারায় রে? যেই মারা সাপ গেছে। কুন দিকে গেছে, কুন দিকে গেছে? আমি বউত সাপ মারছি, আমি মারমু, আমি। জিত্তা সাপ ও গেছে, ও গেছে। ওই, পাইলাইছি রে। সাপ পাইলাইছি। শিওর সাপ নি? পুরা সাপ, পুরা সাপ ইগু। ইনো কানো সাপ রে? কিতা ধরি লাইছে, আউরি? জিন্দা বিষ উটকের। কিতা কিতা লাগের খালি আটা আটা। আরে ভাই সাব, জলদি আও, মুখ দাবাইয়া রাখছি খালি ফালফালার। ভাই সাব, ইটা দাঁড়িয়ে আসলি সব। ওই, জিত্তা শুক্র মার দিছত। জুলা! ও জুলা! জুলা! জানো করে এক বাড়িতে মাথা বেরিয়ে ফাইল করি ফেলাইছে। দেখরানি আমার মানুষরেও কইল না। আব্বা, আইজ দেখি বড় জলদি আই গেলায়। দিনও তো ঠান্ডা ঠান্ডা আছলো, আরো 1 ঘন্টা কাম করিয়া আইতায়। আমারে গুলাম পাইছে নি গুলাম? হ্যাঁ? কুদাল নষ্ট অই গেছে। না, না আব্বা, কুদাল তো জেলার ওলা দেখি। তুমার 14 গুর কপাল অইছে। ওহো, খাওয়াত আইছো নি? যাও, চাইরটা গিয়া খাইলাও, আর ঠান্ডা দিন আছে, গিয়া বেশ করি কাম করো, যাও, যাও, আবার যাইও গি। গুলামর বাচ্চা, মারলে তো জেল খাটা লাগবো না, এক বাড়ি মারিলাম আমি। খালুয়া বগা। ওই কি করে তুই? কত্তাকিন হর বেটা? ওই আমার মাল দে। হ্যাঁ, কে, কে, মাল দে। আরে ভাই সাব, তারে যেছা ভাষায় কও, হে বুঝতো না। যেলা বয়ারর আগে বিন বাজায় নাই, তার সামনে কুকুরর আগে যেলা বিন বাজায় না। ই কুকুর মানে কি করে কি কি করে? কাজিল। মাল যদি নিতে চাস, বাসুরার পুটকি তাই। আরে ভাই সাহেব, বাসুরার ফুটকি না, এগু ফুরকি। বাসুরার ফুটকি আর ফুরকি একটা। দুনিয়ার হাত লইয়া গেছে গিয়া। ডাল চাউল কিনা হইতো এখন। সকালে আনবো, সকালে। আচ্ছা, চাওছাইন, লাইটগু কিতা অইলো? লাইটগু দেখি জ্বলের না। কিতা অইলো রে? ছাগল কুন গাছো বান্ধিছইন, অগুত নি? না আর কুনগুত? অগুত নি, পাইছি, পাইছি রে। কিলা গাইড দিলা এগু। মাই কইছইন, হাইঞ্জা বালা ছাগল নিতাম, রাইত 9টা অইয়া আছে। কুনবায় 9টা অইছে, কইতে পারি না। ও বা, সফা বা যাও, আও, আমার লগে আও। আয়, আয়। আয়। এ খানা এগু গেল খানা, ভাত চিমটে খাইতাম, পেটর ভুকে ফিটিত জ্বলের সিধা। খরো তার চামড়ি থাকি। মার মতলে তুতা বেরিয়ে লাইট ধরেছে, কাউ কাউ করিস না। হালা, ছাগলগু কিতা কানা অইগেল না কিতা? খালি জঙ্গলে দি টানে। আমার লগে আইতো। ও কিতা রে, তুই দিনর পর লাইট লইয়া হান্তে কিয়া ছাগল এগু লইয়া? কিতা মাতো আব্বা? তুমার চকুত পাওয়ার বাড়ি গেল না কিতা? তুমি রাইতরে দিন কও। গুলামর বাচ্চা, তুমি রইছলা জ্বালা দেওয়ার বাকিও তুমি ফুরাইলায়। যাও আব্বা, রাগ করো কিতার লাগি? মাইয়ে আমারে কইছইন হাইঞ্জা বালা ছাগলগু আনতাম, পুরা লেট অইছে, তে কিতা অইছে? আচ্ছা আব্বা, চাওছাইন লাইটও কিতা অইছে, জ্বলে না। ও খানা, ওবা দে, ওগু ওবা দে। ওই নেও। ওবা দে, ও খানার খানা। আচ্ছা, অনো খানো। এগু জ্বলের তো বে, এগু জ্বলের তো, কস না, এগু বন্ধ করতাম কিলা, বন্ধ করিয়া দে। ও ভাইছি। ও গিয়া বন্ধ অইছে। ও খাইলো না, সুন্দর লাইট এগু। ও, তা হোক বান্দা। দে, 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 লাইট ওগু লইয়া যা, ওগু লইয়া যা। হ্যালো। চোর খবিস খানো। মাই রে মাই। ওই আমার ফাওত বান্ধি লইছত বে। হ্যাঁ? দূর, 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 দূর। খানো তুমি? হবায় যাও, হবায় যাও। ও খুঁটা তুমি যাইতে না, আমার ফাওত বান্ধিছে। আব্বা, বারো লাইটগু দিলে না কেনে, আনতে দিলে। ওই উঙ্গা খানার খানা উঙ্গা বলদ। এনে রাইত 9টা না, সকাল 9টা বাজে। আর তুমরা জ্বালা দিও না, আমারে আর জ্বালা দিও না। আর হুন, দোকানো যাইতে পারবে নি? পারতাম না আমি। এ খালি ডিম আনগি যা, ধর। তোর 50 টেকা নিবো, আর পয়সা ওর বেলা খেয়াল করি আনিস। ও ভাই দি। কি করে? পেটর ভুকে ফিটিত জ্বলে। আচ্ছা, আব্বা দেখি 50 টেকা দিলা, আবার কোন ডিমে খালি আনতাম 50 টেকা দিয়া, পর পয়সা ঘুরিয়ে আনতাম। কিচ্ছু বুঝ পাইলাম না। বড় ভাই সাহেব, তুমি কই যাইতা? দোকানো যাইতাম, দোকানো। তুই এনে বাদ নি? তোর লাইট না করতো নি? ইগু তো বন্ধ, দিনো বড় জ্বালাইয়া কিতা করতা? ইগু তো বন্ধ, বাবা করে জনগুনে করতো নি যা। ইগু বন্ধ, এখন জ্বালাইয়া কিতা করতা? দিন এখন। তুই দেখাল। বড় ভাই সাহেব, তুমি ইবা কই যাইরা? ইবা গাত। ও, হবা যাও। আমি দেখি রে, ইবা বালা রাস্তা। ও, লাঠি ওগু লইয়া যাও, ধরো। খানো। আর দিনো বড় ই লাইট ইগু লইয়া কই যাইতা? এবার দিয়া যাও ওগু। ওই, ইগু কত রে, দেখছাই? ই 200 টেকা ইগু দিয়া আমি কিতা করতাম? আমার লাগতো নায়, আমার পয়সা আছে। কই যাইতা যাও তুমি। ও আচ্ছা, ইগু 200 টেকা, আমি তারে কিতা লিখতাম? ইগু কি জাতর বাসুরার ফুটকি রে? আরে, পার্কর নাম বাসুরার ফুটকি। আমি কিতা কইতাম, এমবিবিএস কত বছর হলো? ধুর বেটা। 5 বছর হয়ে গেছে এমবিবিএস। রেগে আমারে আইলা এগু কইবা, আমি ওগুলোকে দেন গিয়া। ইগু কিতা গাইলে গেছে? ঘরর বাচ্চিরে ফাইতে ধরিয়া ফারিলে। ইগুরে তো আমিও ফটাইমু, ই যেগু তো আউয়া লাটা। ফাইতে শুয়োরর বাচ্চিরে ফারিলে, খানো গেছে, কিতা কইয়া গেছে। লেখে লেখে না মুখে হওয়া লাগবো। তুই নিবা কিতা কইয়া গেছলে? যেগে পয়লা I love you কইবো, তুই হগুর লগে যাইবে। তো নিকা কবুল হে, কবুল হে, কবুল হে। ও সুরগা, এগু দেখতে দেখা যার, হাই ভাই, ওগে মনে হয় I love you কইবো। ভাবি, কিতা গাইলে ইলা? ইলা আর গাইলেও না। ইলা গাইলেও তে আর মুখেদি গাইল বার অইতো না, ওটা তোর গাইল গাইলেও না। আর একদিন ইলা গাইলেও না। বেজান গাইলে মতন তে বউ শুনতে না। আমি কিতা কইতাম, ইলা কুনবালা শুরু অইবো। নিকা কবুল, নিকা কবুল, কবুল, কবুল। আল্লাহ, আমার ভাইরে ধাক্কা মারছো। কাইল থাকি ডাল চাউল ঠান্ডা অর। দুনিয়া দে আমরা। It's the motherfucking D-O-double-G. ইগু কিতা কররে? তুমি না আমরারে বাসুরা ফকির ডাকিতে কিতার লাগি? দুনিয়া দিবার লাগি। আমি তুমারে শুরু করাইতাম না, 3 দিন থাকি তুমরা হরইয়া ঘুরিয়া, তুমরারে দেখিয়ার। তুমরা চুরি করিয়া আনলে যেতা লাগে আমি দিমু। চুরির লাগি আমরার অতা অতা লাগবো, অতা অতা তুমি দেওয়া লাগবো। আবে, no, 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 no. আচ্ছা, চাও চাই, গুলামর ফুড়ি খানো গেছে, ভাত এক চিমটি রান্ধিয়া, যুদি সবজি রান্ধিয়া থইয়া যাইতো তে, তোরা খাইলাম অনে, পেটর ভুকে ফিটিত জ্বলের। আর ই গুলামর ফুয়ারে ফাটাইছলাম দোকানো বুলে, এ খালি ডিম লইয়া গিয়া। 1 ঘন্টা অইয়ার চাবো তার খবর নাই। ফুটা! ও ফুটা! ও ভাই, চাই! এ দোকানো যা চাই। ও গুলামরে ফাটাইছলাম এ খালি ডিম আনাত। 1 ঘন্টা অইয়ার চাবো খবর নাই। ইতা হে ফাকনাম করে নি? আমার কথা কইস গিয়া, আমি ফাটাইছি যা। আর হুন, ও খালো আছে, এনে গুরু লইয়া যাইস। কিতা অইছে? কিতা অইছে? মুখেদি থাকি আওয়াজ বার অয় না নি? কিবা কই যাইতাম? কিচ্ছু কও না। বাবা, কিতা অইছে? কই যাইতায় তুমি? কিতা খালি মুখ দি আ, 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 বাবা। ও ভাই, এখানে ডিম দে। ও ভাই, ও ভাই, ও ভাই। ও বড়, ও ভাই, দে রে। কিতা? এখানে ডিম। ডিম। গু গুফর খাবার দাবার বেটা, কম বয়সে সব খুয়াই দিছো। ডিম আর কিতা? আর কুনতা না। 50 টেকা খালি। 150 টেকা, 150। কম দিলা কি? তিন খান দেও, তিন খান। ওই বেটা, ইনু এগু 100 টেকি আছে, এগু 50 টেকি, 150 টেকা। আমি চশমা লাগাইছি, ওরে খানা মনে করতে নি, ঠগাইতে পারতে না। তিন খান দে। দত বেটা বুড়বক, ও দেখ, 50 টেকা, 100 টেকা, তুই 150 টেকা পাইতে, 50 টেকা, 100 টেকা, ওই তো 150 টেকা, ধর। না, না, অইতো না, তিন খান লাগবো, তিন খান। ইনো 150 টেকা নায়, ইনো কম আছে, তিন খান লাগবো। আমি মনে করতে খানা, আমি সব দেখিয়া। দমলাও দিয়ার তুমারে তিন খান। ধরো, এখান, দুখান, তিনখান। ধরো। 50, 50, 50, 150। আমি কিতা চউখে দেখি নাই তোর মনে মনে?